이거 뭐 앞서? 아니 앞쪽 들어가. 이거는 제고이 나왔습니다. 잘 먹겠습니다. 아까 보여주는데? 여기는 어디? 밀양 만어사 만대에 물고기가 있어. 우와, 우와, 대박. 우와, 우리 저기 바닥에 안 보였어? 그러니까 돌밖에 없어. 거기 같다. 어디? 오네. 작잖아. 일본에. 아, 우리 그때 봤던 거. 신기하다. 원래 여기 뭐 종소리가 나거나 막 그렇게 한다. 맞아, 맞아, 맞아. 옛날에 그랬어. 봤어? 어떤 색깔이? 여긴 밟아도 안 연한 거고. 아 그런 거. 그런 거야. 저 운해가 진짜 이쁘다. 저번 예전에 10년 전에 왔을 때는 이렇게 길이 없었을 것 같은데. 맞아. 진짜. 여기 소원돌이 있는데 소원 빌기 전에는 그냥 잘 들려. 근데 소원 빌고 들면 안 들린대. 지금 일단 소원 안 빌었거든. 들리는지 들어볼게. 움직여. 움직여. 확 들리진 않는데 움직였어. 다시 들어봐. 아니 이제 소원 빌. 이제 소원 빌어. 자, 들어보세요. 진짜 아까랑 느낌 달라. 달라. 말도 안 되네. 진짜야. 아 그러니까 나무 해무가 참 이뻐. 해무 맞자 저게? 운해라고 적혀 운해. 있는데. 운해가 참 이쁜 것 같네. 운해, 구름 운, 해, 바다 해. 구름 운, 바다 해. 그래. 맞지? 종. 맛있을 것 같아. 요거 좀 뭐? 이걸로 바꿔가지고. 예. 주말에 와야 된다고? 그렇게. 평일이라 사람이 없네. 밀양에 볼 게 많으니까. 우리 여기도 가봤고, 위양못. 여기 영남로도 영남로 가봤고, 만어사도 가봤고, 허종사도 가. 태종사도 가봤고, 얼음골도. 천왕산도 가봤고, 얼음골. 여기 케이블카도 맞아, 타봤잖아. 맞아. 갑니다, 터널 안으로. 왜? 대박. 겨울이라서
안에 들어오니까 따뜻한데 좀 약간 습해. 그러게. 좋은 건지 나쁜 건지 모르겠다. 사람이 없으니까. 아무도 없어. 우리밖에 없음. 총도 와인 ton을 훨씬 좋다고? 스펀지밥 너무 귀여워. 뭔지 봐. 와. 하다고. 우와. 진주도 있다 기우. 찐. 우와 거북이. 손이 매달려 있어. 끝인가 봐. 뭐야? 보여. 괜찮은데? 자기 신발은 그게 안 되는가? 우와. 우와. 아, 놀래라. 그래서? 시간이 남아서 작완 간저? 뭐지? 뭔지는 알고 왔냐고. 뭔지는 모르겠어. 뭔지는 알고 와야지. 여기 앞에 보면 설명이 되겠지. 소똥. 오. 얼마 전에 그 우리 친구들께서 조선시대 공무도 하는 거. 오늘 몇 시요? 문은 누가 여는데? 마크를 준비했다. 근데 너무 관리가 안 됐다. 아직까지는 뭐. 여기는 사람들이 잘 모르는 데잖아. 응. 왕력. 어떡해, 고양이. 아. 꽃갈비, 치맛살, 안꺼미, 안창살. 그대로. 맛있겠다.